สวัสดีจ้า มื้อนี้สาวลุงชวนเพื่อนกินตำซั่วสองสหายจ้า สองสหายของเฮามื้อนี้ก็สิมีกุ้งกับหอยแครงจ้า สีสันจัดจ้านแซ่บนัวคือเก่า ผักเฮามื้อนี้มีชะอม ผักบุ้งลวก มะระขี้นก ผักกันจอง มาลงมือกินกันเลยจ้า มาจ้า มายุ่มเส้นนำกัน หลายโพดโผคือเก่าเนาะ อุ้ย หอม หอมน้ำปลาร้าจ้า แซ่บๆ นำกันจ้า พี่น้องทางบ้านว่า สาวเลยคือสิมักคักเนาะ ชะอม มีทุกคลิป จะมากินเนาะ มันแซ่บ ซดน้ำตำนัวๆ จ้า หอยแครงหวานดีคัก กุ้งเด้งๆ จ้ะ เวลาตำส้มตำจ้ะ สาวเลยเฮ็ดน้อยบ่เป็น อย่าว่าแต่ส้มตำเถอะ เวลาเฮ็ดกับข้าวเฮ็ดน้อยบ่เป็น ใส่หั่นใส่นี่เข้าไปมันก็หลายเนาะ ใส่เครื่องแน่นๆ มันจั่งแซ่บเนาะ ยามบ่ายแดดร้อนๆ จ้ะ ได้กินส้มตำเผ็ดๆ ส่วงดีคัก เป็นอาหารหลักหลายๆ คนเนาะ ส้มตำ อยากยามใดกินยามนั้น กินยามใดก็แซ่บ เนื้อเด้งดีจ้ะ หอยแครง กึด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  แซ่บ ก้นถ่านมีแต่บักพริก กินเผ็ดๆ ตาแจ้งดีจ้ะ กุ้งไซส์จัมโบ้แซ่บดีจ้ะ อิ่มแล้วจ้า ขอบคุณในการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า